고향 노천명 언제든 가리 마지막엔 돌아가리 무화꽃이 고운 내 고향으로 조밥이 맛있는 내 본향으로 아이들 하늘다리 따는 길머리엔 항림사 가는 달구지가 조울며 지나가고 대낮에 여우가 부는 산골 등잔 밑에서 딸에게 편지를 쓰는 어머니도 있었다. 둥글레 산을 돌아 무릇을 캐고 접중화, 싱아, 뻐국채, 범루채 참두룩, 거투룩, 도라지, 채니, 곰방대 꽃잎나무를 뜯는 소녀들은 말끝마다 과소리를 찾고 개암살을 까며 소년들은 금방맹이 은방맹이 놓고 간 도깨비 얘기를 즐겼다. 목사가 없는 교회다. 회당지기 전도사가 강도상을 치며 설교하던 산골이 문득 그리워 아프리카에서 온 반마처럼 향수에 잠기는 날이 있다. 언제든 가리 내 마지막엔 고향가 살다 죽으리. 미밀꽃이 하얗게 피는 곳 나무쯤에 한바꽃을 꺾어오던 총각들 서울 구경이 원이더니 차를 타보지 못한 채 마을을 지키겠네. 꿈이면 보는 낯익은 동리 우거진 덤불 속에서 찔레순을 꺾다 나면 꿈이야.